자, 반갑습니다. 저는 꾹TV 꾹입니다. 자, 여러분, 오늘은 또 어떤 재미난 걸 해볼 거냐면은 요즘 따라 메일과 쪽지가 굉장히 많이 오고 있는데 이런 문의가 굉장히 많이 오고 있더라고요. 꾹TV님, 유튜버가 되려면 어떻게 해야 되나요? 제 영상 평가 좀 해주세요. 꾹TV님, 편집 프로그램 뭐 쓰시나요? 꾹TV님, 아이디어는 어디서 나오시나요? 꾹TV님, 개그는 어디서 나오시나요? 꾹TV님, 유튜브 노하우 좀 알려주세요. 이런 문의가 굉장히 많이 와가지고 우리 꾹꾹이 여러분들도 유튜버를 꿈꾸는 사람이 굉장히 많구나 이렇게 생각이 들어가지고 이 꾹TV가 오늘부터 자주자주는 아니지만 이 꾹TV의 유튜브 노하우 알려드리도록 하겠습니다. 예스! 하지만 여기서 주의사항이 있습니다. 이 꾹TV가 유튜브 노하우를 전수하는 거를 유튜버를 꿈꾸시는 분들에게 조금만 도움이 되고자 이렇게 찍는 거고요. 제가 여러분들께 알려드리는 노하우는 이 꾹TV 식으로 찍을 거고요. 그리고 굉장히 디테일하지 않을 겁니다. 제가 누구를 가르쳐 본 적이 없어가지고. 아무튼 이 꾹TV의 유튜브 노하우 첫 번째 시간, 효과음의 중요성입니다. 이 꾹TV 영상을 보더라도 효과음이 좀 많이 들어가는 편이에요. 효과음 넣은 거 안 넣은 거 차이가 굉장히 심하더라고요. 그래서 여러분들 영상을 만들 때 효과음을 넣는 게 굉장히 중요합니다. 효과음을 노래로 치자면은 그냥 이렇게 저 별을 다담아서 전해주고파 이렇게 하는 거랑 노래방을 갔을 때 에코나 아니면 리버브 이렇게 울리는 소리가 첨가가 되잖아요. 저 별을 다담아서 전해주고파 차이를 느끼시겠습니까? 이렇게 효과음을 넣게 되면은 이제 그 영상의 맛이 산다고 해야 되나? 이런 아주 중요한 부분이에요. 그래서 오늘 효과음의 중요성 여러분들께 바로 알려드리도록 하겠습니다. 꾸고리! 자, 일단 첫 번째, 연예인병 걸린 꾸고리 상황극입니다. 야, 꾸고리, 네가 연예인이야? 무슨 선글라스까지 쓰고 다녀? 햄님, 저도 클만큼 컸습니다. 노잼! 어떻습니까? 꿀밤 그냥 살짝 쳤을 뿐인데 별로 재미가 없습니다. 하지만 여기서 효과음이 들어간다면? 야, 꾸고리, 네가 연예인이야? 무슨 선글라스까지 쓰고 다녀? 햄님, 저도 클만큼 컸습니다. 완벽합니다. 그리고 두 번째 상황, 디그다 꾹TV입니다. 노잼! 그냥 모공에서 피지 나오듯이 그냥 툭 튀어나왔다가 한 대 딱 맞고 나가는 거. 하지만 여기서 효과음이 들어간다면? 그리고 세 번째 상황, 슬픔입니다. 야, 너 일로 와봐. 왜요? 너는 이런 녀석아. 노잼! 하지만 여기서 효과음이 들어간다면? 야, 너 일로 와봐. 왜요? 너는 이런 녀석아. 그리고 네 번째 상황, 자동차입니다. 노잼! 하지만 여기에 효과음이 들어간다면? 다섯 번째 상황, 귀여움입니다. 때론 몸개그가 효과음을 이길 때도 있습니다.